โอ้ย คิดฮอดอีพ่อ พ่อลาวมักมักเด้นี่พี่น้อง เบิ่ง ดอกน้อยๆ หลายแล้วก็เด้อ เฮาปาดเอาจังซี่ ดอกน้อยเพิ่นสิยังบ่หน่อ เบิ่ง ไปอยากให้พี่น้องเบิ่งเพีย เป็นเหง้าจังซี่เลยเด้ งามคักงามแน่พี่น้องเอ้ย เฮ้ย ก็ดีใจ ตื่นเต้น ตื่นเต้นเลยแหละ ฝนก็รินๆ ใส่เนาะ เห็ดก็เห็นหัวขึ้นแพมๆ เนาะพี่น้อง นี่ หัวเห็ดเผิ้งหวาน เวลาถืกฝนนี่เหลี่ยมคัก นี่ค่ะ เป็นกำ ป๊าดพี่น้อง เบิ่งความอลังการของเห็ดไก่ค่ะ สวัสดีค่ะ สวัสดีพี่น้อง FC ทุกๆ คนค่ะ มื้อนี้ก็พาพี่น้องเข้าป่ามาหาเห็ดนะคะ มื้อนี้เฮามาหาเห็ดรวมทางราชบุรีค่ะ ก็ไปลุ้นติดตามซอยกันนะคะ พี่น้องว่ามื้อนี้เฮาสิหมานบ่ค่ะ เดี๋ยวไปกันเลยค่ะ เข้าป่ามากับหมานเลยค่ะพี่น้อง เห็ดเผิ้งกาแฟนะคะ ป๊าดพี่น้อง บางพื้นที่ก็เอิ้นว่าเห็ดเผิ้งลิ้นหมาเนาะพี่น้อง ขมแซ่บค่ะ ฝนก็รินๆ นะคะมื้อนี้ เบิ่งทางนี้ค่ะพี่น้อง ว่าที่นี่ เห็ดเผิ้งหวานค่ะ ป๊าดพี่น้อง ไปเบิ่งดอกเห็ดเผิ้งหวาน พุ้น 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 แม่นหมดเลยค่ะ นี่ เอ้ย มาเด้อค่ะ เก็บเห็ดนำกันค่ะ เดี๋ยวให้แม่เป็นคนปาดนะคะ แม่ปาดค่ะ ป๊าดพี่น้อง จุ่มเดียว เห็ดเผิ้งหวาน เห็ดเผิ้งหวานค่ะ ป่าย่างคูเด้อค่ะพี่น้อง อุ้ย แม่เพิ่นอยู่ใต้ใบไม้เป็นสันเป็นสันอยู่ค่ะ ปาดเห็ดไปตากะเหลียวเบิ่งไปนะพุ้น พี่น้องเอ้ย ฝนรินๆ ค่ะ เห็ดกะดอกงามๆ จ้ะ ใส่กะต่า ใส่กะต่า พุ้นนะคะ สามดอกงามๆ ค่ะ นี่ก็มี นี่ก็มี พี่น้อง สองดอก พุ้นนะคะแม่ ไปพุ้น ไปพุ้น ไป กำลังดอกก็ตุ่มติ่ม เบิ่งกะต่า เบิ่งเห็ดเผิ้งหวานไก่นี่แหละค่ะพี่น้อง เอ้ย มีแต่ดอกงามๆ ค่ะพี่ นี่ก็แม่น พี่ค่ะพี่น้อง ทางพี่ก็แม่นเด้ ดอกน้อยๆ ก็หลายๆ พี่น้องเอ้ย เดี๋ยวเก็บกันค่ะ เลือกเอาแต่ดอกเพิ่นใหญ่นะคะพี่น้อง เบิ่งพี่น้อง เบิ่งดอกน้อยๆ นี่แหม สาบลาบอยู่ เพีย มันไก่เว้าโพดเด้ เต็มไปหมดเลย ปิดไว้ก่อนค่ะ ปิดไว้ก่อน เข้าไปอั่น ป่าใดก็ขอตาน เห็ดกำลังดอกน้อยๆ เนาะพี่น้อง ดอกใดพอแกงใดก็ปาดเอานะ พี่น้องเหลียวเห็นดอกเห็ดบ่คะ เนี่ยพี่น้อง โผล่ขึ้นจากใบไม้น้อยเดียวจังซี่เด้ เฮ้ย เห็ดเผิ้งหวานค่ะ เนี่ย เนี่ย ดูเบิ่งพี่น้อง อันนี้ก็นี่ นั่นน่ะ กำลังโผล่พี่น้อง อุ้ย นี่แกเดียวไป เอาพี่น้องเห็นบ่ เห็นดอกเห็ดบ่ค่ะ นี่ นี่ แบบนี้เลย แกบ่ได้เคลียร์เด้อค่ะ แกเอาแต่ดอกเพิ่นโผล่จังซี่เนาะ นี่ งามๆ เลยค่ะ พี่น้อง เบิ่งนั่นล่ะค่ะ เบิ่ง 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 พี่น้องเห็นเห็ดเผิ้งหวานไก่บ่พุ้น แม่นหมดเลยเด้อพี่น้อง เพีย เพีย ทางพี่ก็แม่น เห็นบ่ค่ะ เฮ้ย มีแต่ดอกใหญ่ๆ ป๊าด พี่น้อง เป็นป่า เป็นป่า เพีย พี่น้องเหลียวเห็นบ่ พุ้น แม่นหมดเลยค่ะ ป๊าด เดี๋ยวเก็บกันค่ะพี่น้อง ป๊าด พี่น้อง เห็ดเผิ้งหวาน เห็ดเผิ้งหวานกัน เฮ้ย คืองามแท้พี่น้อง ดอกจังซี่พอแกงแล้วเนาะ พี่น้องเอ้ย แต่ดอกน้อยๆ นี่ก็หลายเด้พี่น้องเนี่ย เนี่ย เห็นบ่ น้อยๆ ขาวๆ หลายๆ คิดฮอดอีพ่อ พ่อลาวมักมักเด้นี่พี่น้อง เบิ่ง ดอกน้อยๆ หลายแล้วก็เด้อ เฮาปาดเอาจั่งซี้ดอกน้อยเพิ่นสิยังบ่หนอ มึง เป็นหยังพี่น้อง มึงเพีย เป็นเหง้าจั่งซี้เลยเด้ งามคักพี่น้องเอ้ย ผู้ให้นะ เบิ่งเห็ด ดอกเลียตาเพิ่น โอ้ ดอกน้อยก็หลาย งามคักงามแน่พี่น้องเอ้ย เฮ้ย ก็ดีใจ ตื่นเต้น ตื่นเต้นเลยแหละ ฝนก็รินๆ ใส่เนาะ เห็ดก็เห็นหัวขึ้นแพมๆ เนาะพี่น้อง หนึ่ง หัวเห็ดเผิ่งหวาน เวลาถืกฝนนี่เหลี่ยมคัก นี่ค่ะ เป็นกำ งามๆ ค่ะ เห็ดเผิ่งหวาน พุ้น พุ้น สองดอกทางพุ้น โอ้ย พี่น้อง เห็ดเผิ่งหวาน นี่พี่น้อง โอ้ย แถวตรง ยืนเรียงกันสายลายพี่น้องเอ้ย พุ้นค่ะ แม่ ขาบักยาว เห็ดเผิ่งกาแฟค่ะพี่น้อง เบิ่งหม่องนี้ เออ อันนี้สิงามคักเลย แกงแซ่บคือกันกับเห็ดอันเผิ่งยูคาล่ะค่ะพี่น้อง รสชาติขมๆ คือกัน ป๊าดพี่น้อง เบิ่งความอลังการของเห็ดไก่ค่ะ เห็ดเผิ่งกาแฟค่ะพี่น้อง เห็ดเผิ่งขม เห็ดเผิ่งกาแฟเนาะ ดอกพอแกงแล้วล่ะค่ะ โอ้ จะได้มาเกิดได้งามแท้ ข้างร่องน้ำ ป๊าดพี่น้องเอ้ย เบิ่ง เบิ่งค่ะ นั่งตัดเอาเลยค่ะ ข้างร่องน้ำนะพี่น้อง ปื๊ด หมานค่ะค่ะ เห็ดเผิ่งกาแฟค่ะพี่น้อง ป๊าด สมาหมู่ใหญ่แท้ ค่ะ นี่ก็เป็นเห็ดที่ว่าไก่ได้ในมื้อนี้นะคะ พี่น้อง ก็มีทั้งเห็ดเผิ่งหวาน เห็ดเผิ่งขมค่ะ เห็ดเผิ่งกาแฟ เห็ดมันปู เห็ดแดง เห็ดหน้าขาวนะคะ หน้าขาวหน้าแหล่มีหมดเลยค่ะพี่น้อง เห็ดรวมกำลังขึ้นหลายเลยค่ะ อันนี้เป็นป่ายางคูทางราชบุรีนะคะ ขอบคุณหลายๆ สำหรับการติดตามรับชมค่ะ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้ไก่นำแหน่เด้อค่ะ แล้วพ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ